김현진 전 국방장관, 임관빈 전 국방부 정책실장. 두 사람의 석방에 대해서 말들이 많고 비판 여론 많죠. 네. 지난주로 끝내려고 했는데, 두 분이 석방이 되는 바람에 다시 나오셨습니다. 군 사이버사령부 530 심리전단 김기현 전 부이사관님, 다금바리 일명. 안녕하십니까? 네, 안녕하십니까? 네. 그리고, KBS가 파업을 하는 바람에 이렇게 여러 방송국을 떠돌고 있는, 네. 부유하는 이재석 기자 나오셨습니다. 네, 안녕하세요. 네, KBS. 우선, 김기현 선생님? 네. 석방될 줄 모르셨죠? 몰랐죠. 네. 구속영장이 발부가 됐는데 갑자기 두 사람 다 석방되고 이런 건 뭐 전례가 없는 일이거든요. 예. 깜짝 놀라셨죠? 저는 신문을 보고 알았습니다. 뉴스를 보고 알았습니다. 예, 모두가 뉴스를 보고 알았습니다만. 네. 예. 여기 대해서 혹시, 이재석 기자님은 요즘 뭐 할 일 없으시고. 네. 그러니까, 날마다 파업 집회를 하고 있습니다. 예. 네. 예. 마이크를 좀 당겨 주십시오. 예, 예. 네. 혹시 취재 좀 해보셨어요? 법조계 전반이나. 그러니까 뭐 제가 알고 있는 그 법조계에 지금 종사하고 있는 취재원들에게 물어봐도 예. 예, 한결 같아요. 답은. 예. 그러니까 말이 안 되니까요. 예. 예. 아예 이제 처음부터 불구속이었으면 모를까. 이제 구속이 예. 됐다가 이렇게 또 되는 경우니까. 두 매우 사람 이례적이다. 다 게다가. 예. 예. 이건 말도 안 되는 대단히 이례적이라는 표현도 부족해요. 이런 경우 있습니까? 상상해 보세요. 기억에 아무리 떠올려봐도 이런 주요한 사건에 주요한 장과 실장이 구속됐다가 구속적부심 통해 가지고 다시 풀려나는 경우는 아무리 생각해도 없습니다. 처음 있는 일이고요. 자, 그런데 여기서 이제 쟁점이 되는 것 중에 하나가 모신 이유가 이겁니다. 다금바리 선생님. 네. 쟁점이 되는 이유 중에 하나가 이겁니다. 쟁점이 되는 사안이. 거기 이제 보고서에 칸에 네. V자 표시를 하게 돼 있다. 확인하면. 네. 근데 이제 이 V자에 대해서 검찰과 영장을 발부한 영장 판사는 이것은 사실상 댓글 공장을 승인하고 지시한 것이다. 오케이 하라고 한 것이다고 그런 의미라고 지시한 사람으로 이제 봤는데 변호인단은 이거는 그냥 봤다 이런 게 있다는 걸 그러니까 지시 이걸 하라고 지시한 게 아니다. 이런 게 있구나 봤다는 표시에 불과하다. 의미를 축소했어요. 그런 식으로 지금 계속 여론몰이를 하고 있는데 주말에는 직접 들고 가서 보고를 하신 당사자 아닙니까 선생님? 네. 네, 주말에는 단장 역할을 하셨으니까요. 네. 그러니까 이 V자의 의미가 뭔지를 그 현장에서 직접 겪으신 분이 아닙니까? 이 V자의 의미가 그냥 봤어 하고 쓱쓱 넘어가는 겁니까? 의미가 뭡니까? 제가 공직생활하는 경험으로 봐서 예. 내용의 V자를 표시한 것은 네. 그게 관전 포인트에서 내가 관심을 가지고 있다는 것을 의미한 거이고 예. 관심을 가지고 있다. 예. 매일 예. 이루어진 예. 후속 결과 보고를 가지고 예. 매일 보고를 했을 때는 예. 승인과 지시를 의미한다 그요. 계속 이 일을 활동하라는 거 아닙니까? 네. 승인과 특히 지시. 이제 우리 사이버 사령부의 문건은 예. 아침에 일찍 나와서 예. 사령관이 스타트를 하고 예. 또 단장이 스타트를 하고 예. 그러고 나서 결과물을 밀봉해서 예. 봉투에 밀봉해서 가방에 이어서 예. 사람이 인편을 가지고 와서 예. 장관실에 전달하는 순간 예. 장관이 뜯어본 순간 예. 그때부터 그 내용의 인지와 승리 의미가 포함됩니다. 예. 그리고 나서도 덮는 순간 예. 다시 돌려줄 때 예. 지시가 이루어지는 그 거고. 과정을 거쳤기 때문에 예. 승인과 지시가 포함된다고 봅니다. 단 예. 한 달에 한두 번 건을 갖다 예. 일반 결제문에 예. 이어가지고 통상적으로 보고 나서 이렇게 했다면은 예. 그 인지했다는 걸 의미를 볼 수 있죠. 아, 그렇죠. 네. 네. 뭐 한 달치를 요약해가지고 이런 일이 있을 거나 하고 인지했다. 그럴 때 부인하면 인지지만 네. 이건 매일매일 어제 한 일을 확인하고 그리고 내일도 또 할까요? 라는
승인을 하고 그렇죠. 지시하는 의미란 말이죠. 어제 일을 잘했구나. 내일도 또 해. 이런 의미라는 거 아닙니까? 당연히. 그러니까 그 당시에 내가 방금 나왔잖아요. 매일 이루어지는 후속 보고이기 때문에 예. V자일 뿐 승인과 지시가 의미가 함축되어 있다. 예. 그것은 뭐냐면은 그 2012년도 2월 달에 사이버사 작전 지침이 있잖아요. 예. 그 내용을 근간에 서명을 했잖아요. 예, 예. 그 내용을 근간으로 보고서를 만들기 때문에 예. 굳이 서명을 안 해도 매일 들어가는 보고서는 지시와 승인이 포함됐다고 저는 생각합니다. 당연히 그 실제 결제를 받으러 가셨던 분의 판단이 이러하고 실제 또 이런 문건에 예를 들어서 이런 부분은 더 알아봐라. 이런 부분은 어떻게 해라. 이런 내용도 있지 않습니까? 그렇죠. 만약에 그 당시에 그 지시와 승인이 안 했으면은 예. 뭐 간헐적으로 하는 보고서 아니고 예. 매일 가니까 예. 이거 보고서 한 번 더 엮지 마. 예. 만들지 마. 예. 라고 지시했으면은 굳이 이태하 단장과 연재옥 사장이나 옥동원 사장이 왜 보고서를 만들겠습니까? 그렇죠. 예. 예. 나는 그에 대해서는 참 나도 공직자를 했지만은 말도 안 되는 소리다. 말에 동조할 수 없습니다. 예. 만약에 이거에 승인과 지시 의미가 없다면 말씀하신 대로 이거 매일 왜 가져와? 그렇죠. 하면 끝나는 거거든요. 네. 예. 근데 매일 보고 매일 체크를 했다는 건 이전 거를 승인하고 앞으로를 계속 지시하는 거 아닙니까? 연속하라고. 네. 당연한 이야기고. 그리고 피드백도 있었죠. 장관 쪽에서. 네. 당연히. 네. 뭐 예를 들면 어떤 피드백이 있습니까? 통상적으로 이제 장관님께서는 원본이다 보니까 다른 장관님과 의장님 정책실장급만 우리 이제는 관심을 갖죠. 예. 가지면 항상 그 해소에 와서 뭐 체크사항이 있나, 예. 뭐 지시사항이 있나. 그리고 나서 이제 그날 오후에 한 16시경에 예. 회의를 하죠. 예. 예, 회의. 그래서 뭐 어떤 피드백이 있습니까? 그 당시 기억- 피디본 내가 기억에 나가실 때는 피디본인데 줄 쳐진 걸 내가 많이 봤죠. 이런 줄이 쳐져 있다. 피디본 내가 큰 내용을 못 봤지만 예. 예. 자, 또 이런 얘기도 합니다. 뭐냐면, 이 댓글을 본 적도 없다. 이 장관은 계략적인 것만 알지 댓글을 본 적도 없는데 어떻게 지시를 한단 말이냐. 이런 식의 변호도 있어요. 네. 여기 대해서는 뭐라고 하시겠습니까? 그러니까 참여정부실 우리 합참 의장이실 때 우리 김관희 장관님께서는 예. 그때는 댓글을 본 일이 없죠. 예, 왜냐하면은 그 당시는 그야말로 인터넷 공간에서 예. 영상과 원고와 카툰 같은 걸 가지고 어떻게 북한이나 주민들을 동의할 수 있을까. 예. 그것을 기초 단계였기 때문에. 예. 그러나 그것이 이상하니 참여정부가 끝나고 이명박 정부가 들어서부터 예. 이 점정지로 진화해 갔죠. 예. 그 진화된 국민을 상대로 거꾸로 북한이 아니라. 정점이 이제 그시 많이 왔죠, 이렇게. 예. 그러니까 이것이 뭐 이태하 단장이 책임있다, 연재옥이가 책임있다는 걸 떠나서 그 당시 초대 2대 3대 장관님들, 예. 초대 2대 3대 의장님들, 예. 초대 2대 3대 정책 실장님들 예. 명백히 말씀을 하고 피력했으면 좋겠어요. 음. 그래야 일이 빨리 끝나지 내 책임이 아니다, 네 책임이 아니다 한다는 것은 우리가 오히려 우리 국방 안보를 약화시킬 우려가 있다고 저는 봅니다. 제 이제 질문의 요지는 이제 어떤 거냐면, 김관진 전 장관 쪽에서 댓글을 내가 직접 그 내용을 본 적도 없다. 몇천 개가 되는데, 몇천 개의 댓글을 직접 본 적이 없겠죠, 당연히. 근데 이걸로 이제 자기는 계략적인 현황만 보고받고 그냥 봤다는 의미로 체크를 했을 뿐 구체적으로 지시하지 않았다. 연장선상에는 하는 말이거든요. 근데 이제 보고 내용이 뭐였냐가 이제 중요하잖아요. 그렇죠. 그럼요. A4 한 장짜리 그 보고 내용이 무엇이었느냐. 예. 어떤 내용을 보고하는 겁니까? 그 댓글 뭐 수천 개를 내용을 쓰진 않을 테고. 그렇게 쓸 수가 없죠. 장관에게 그렇죠. 보고서가 올라갔는데 그 보고서 안에 댓글이 쭉 열거될 수는 없는 것이고요. 그러니까 예. 이 해명은 그러니까 포인트를 벗어난 거고요. 그 보고서 내용이 그럼 구체적으로 어떤 겁니까? 예를 들면. 통상적으로 이제 그 좀 진화돼 가지고 예. 최초에는 국방이나 군사 북한을 했는데 예. 어느 날 갑자기 뭐 국가 정책 4대강 사업이나 또 뭐 어차피 제주 해군기지 예. 또 뭐 자원외교 예. 대통령 순방외교 예. 그거 이제 찬반 여론을 대통령의
호의적인 여론을 만드는 거 아닙니까? 말하자면. 예. 그렇죠. 예. 그 수치가 나오는 거죠. 수치가 나오죠. 그러니까 최초에는 대통령 순방 이유가 반대가 90, 예. 찬성이 10. 예. 밤새 우리가 작전 대응한 결과 찬성이 80, 반대가 20. 찬반을 뒤집어 놓는 예, 거죠. 그 숫자만 장관이 보는 것이지 아. 이렇게 그 댓글의 팩트는 그러니까 댓글의 구체적인 내용은 사실 장관 알 필요가 없고 그렇죠. 결국은 이 댓글 활동이 어떤 효과를 불러왔느냐. 그렇죠. 네. 댓글 활동이 대통령한테 비판적인 어떤 여론이 있었는데 그거를 사이버 사령부가 작업을 해가지고 바꿔놨다. 그런 결과를 보고하는 거잖아요. 네. 그러니까 장관은 댓글 내용 하나하나 봤다 안 봤다가 중요한 게 아니라 그렇죠. 네. 그 댓글이 결국 목적하는 바가 뭐였냐. 그렇죠. 그 국내 정치에 개입해서 여론을 호도하려는 거였다는 건 명백히 알고 있었다는 거 아닙니까? 네. 그렇게 찬반이 뒤집어졌다. 네. 이런 결과를 매일매일 보고하는 거잖아요. 매일매일. 매일매일 보고할 때 있고 예. 또 그 언론상에 예. 국가 정책 비난이 안 나오면은 예. 또 안 할 때도 있죠. 그러면 가장 길게 신 적은 얼마나 신 겁니까? 거의 한 것 같아요. 제 생각에는 일요일 빼고는 거의 한 것 같아요. 일요일 빼고는 거의. 네. 공휴일하고. 아, 공휴일과 일요일만 그것도 쉬고. 아, 그래서 공휴일과 일요일 날, 댓글 작업들이 좀 덜하다 싶었군요. 예. 쉬셔야 되니까. 이것도 변명이 안 되는 거죠. 예, 기본적으로. 댓글의 구체적인 내용을 본 적도 없다라고 변명하는데 댓글의 구체적인 내용을 볼 필요가 없어요. 그 댓글로 뭘 하려고 했는지 사이버 사령부가 그 결과는 매일매일 보고하는 거 아닙니까? 그래서 보고서 명칭도 대응작전 결과 보고서인 그렇죠. 거죠. 예. 그게 이제 형태, 그리고 또 하나의 유형이 저게 있었다면서요. 지난주에 말씀하신. 그 특정 지역 출신들만 네. 따로 모아가지고 이제 이거는 그나마 정책이라고 포장이라도 할 수 있잖아요. 예. 무슨 4대강을 반대하는 네티즌들을 공격하는 게 군이 할 일은 아니긴 한데 그래도 정책이라고 변명이라도 할 수 있는데 그게 아니라 직접 당시 야당 정치인들을 공격하는 댓글을 따로 다는 팀이 있었다면서요. 그것은 내가 이제 그 당시는 눈이는 하기는 못했는데 예. 수사가 진행되고 청와대로 보고한 내용을 보고 예. 아 그분들이 했구나. 예. 주로 그분들은 내가 이제 말씀드리면 참 군무원으로 뽑아가지고 예. 그 당시 그 우리 단에서 근무하면서 군무로 전환을 시켜요. 예. 전환시킨 요원들을 이제 그 일부 이제 작전가로 투입을 시키죠. 예. 군무원으로 전환시킨 다음에 작전과에 투입시킨다. 예, 그런 일부 요원들을 예. 아마 그런 요원들이 많이 했지 않나 제가 생각이 듭니다. 그 요원들은 이렇게 따로 관리가 되고 있었다는 거잖아요. 그렇죠. 따로 예. 그렇죠. 예. 그래서 이제 충성심이 높은 혹은 뭐 특정 지역 출신들만. 그러니까 이제 그때 당시 이태하 단장이 좀 내가 많이 싸우고 했지만은 주로 진급의 대상자들, 예. 그리고 또 이제 그 특정 지역 사람들, 예. 그리고 또 군무원으로 전환, 특정지역으로 하지 말죠. 그냥 경상도 지역 사람들. 예. 호남 지역은 배제하고 경상도 사람들 그리고 군무원으로 전환시킨 사람들, 예. 그런 사람들 데리고 이제 많이 하는 거죠. 그러니까 경상도 출신의 호남 지역은 배제해서 특별히 따로 모아서 거기서 이제 소위 야당을 공격하게 하는 팀이 따로 있었는데 당시는 잘 모르셨는데 나중에 알고 보니 그런 팀이 따로 존재했다. 예, 그 보고서 나온 걸 봐서요. 보고서 보셨고. 예. 혹시 중간에 이제 그 사람들한테 지시할 게 본인에게 잘못 왔다든가 그런 적은 없었어요? 실수로? 한 번 있었죠. 한 번 있어요? 그것이 언제 있냐면은 2012년 10월 20일경인데 정확히 아시네요. 그날 내가 이제 업무를 우리는 항상 컴퓨터를 켜놓죠. 예. 사이버전을 하다 보니까. 예. 그러니까 딱 봤더니 무슨 어느 언론사에 쓴 글을 리트하고 나왔어요. 리트윗 하라. 예. 딱 보니까 선거 연장 기간은 어불성설이다. 투표 시간. 투표 시간 연장은 어불성설이다. 대선 때 그때 투표 시간 연장 가지고 얘기하고 있었죠. 그렇죠. 8시까지 연장하자. 6시까지였는데 예. 지난 2012년 대선 때 뭐 언론에서 썼어요 그 내용을. 예. 그 연장 주장은 투표 시간 연장 시간은 어불성설이다고. 박근혜 후보 쪽에서는 연장하면 안 된다고. 안 된다고. 그렇죠. 그렇게. 네. 그런데 이제 그렇게 연장하면 안 된다는 기사를 리트윗해라. 예. 그래서 네. 무심코 리트를 했지 내가. 무심코. 하다 보니까 쭉 읽어보니까 정치의 중립성을 훼손된 것 같아요. 보시니까. 예. 큰일 났다 이거. 어. 야야 이러야. 예. 그래가지고
이름이 이 누구누구죠? 네. 이거 내가 좀 빨리 좀 니트 지워줘. 리트 지워줘. 지워주고 이 사물 다 다니면서 네. 니트를 다 지워들게. 어. 이것이 만약에 하면은 네. 우리 군 전체가 욕을 먹는다. 큰일 사건이다. 선생님은 이것은 정책이고 이것은 아니다라는 걸 스스로 구분을 하셨는데 이거 뭐야 이거 대선에서 선거기가 그러니까 투표 시간 연장하면 안 된다는 당시 여당의 주장을 리트윗하라는 거잖아요. 네. 거기에 대해서 잘못 온 거군요, 지시가. 예, 물론 잘도 왔죠. 내가 잘못 왔지만은 그 이제 이태하 단장이면 왔다 가는데 네. 이태하 단장이 계급이 군무원 상급에 불과합니다. 네. 그분이 왜 그 어마어마한 헌법 유행을 할 수 있겠습니까? 누가 어느 뭐 상부 시했다든가 비공식적으로 시했다든가 암암리에 누가 승인해주고 인정해주기로 하는 거지. 그렇죠. 절대로 군대 조직 내에서는 군무원 상급이 그렇게 의사결정권이 없습니다. 그건 명백히 국민에게 알고 싶습니다. 그러니까 이런 정치 개입은 누가 시켰을 것이다. 틀림없이. 네. 예. 그때 이제 어렴풋이 눈치도 채셨겠군요. 이런 건 누가 하고 있구나. 그래서. 네. 예. 그래도 이렇게까지 니어를 할 줄은 몰랐죠, 내가. 자, 이 보고는 그러면 이렇게 정치에 직접 개입하는 것들은 따로 보고가 됐나요? 저는 그러니까 회의 시간에 예. 상황실에서 본 일이 없어요. 그 안에서는. 네. 없어요. 그러니까 사이버 사령부 내에서도 요 직접 정치 개입 부분은 그 안에 있는 사람에게서도 말이 나갈까봐 예. 별도의 별동대처럼 운영을 했군요. 그렇죠. 예. 네. 그분들 내가 이름은 다 알지만은 그 사람들이 인권청문회에 나 말을 못하고 이게 빨리 수사가 진행되려면은 우리 사이버 사령부 초대 사령관부터 빨리 조사를 받아서 진실을 다 고백하면은 금방 해결될 것입니다. 금방 해결된다는 건 그분들이 다 감옥 간다는 얘기이기 때문에 그분들이 그렇게. 감옥이라고 보기 때문에 진실을 알리고 뭐 용서를 구하면 다 국민들이 꼭 감옥을 보내겠습니까? 그 핵심 관련자들이 지금 다 군 내에 있습니다, 여전히. 네. 여전히 있는 거죠. 예. 그리고 지금 말씀하신 소위 그런 정치 관여 댓글이나 리트윗을 한 사람들도 여전히 군무원으로 있는 거죠. 있죠. 예. 특히 또 특혜 받는 사람도 있고 청와대 받은 파견 갔다 온 사람도 있고. 청와대 파견 갔다 온 사람도 있고. 이게 이제 지금은 국방부 장관에게 보고하는 거는 주말에 직접 하셨는데 이게 또 그 보고서가 청와대로도 갔다면서요. 지금 내가 이제 이태하 단장이 상당히 몸이 많이 아프고 또 어려울 때는 내가 많이 했어요. 예, 단장 역할을. 네, 많이 했다 보니까 청와대도 갔죠. 청와대 직접 가셨군요. 네. 내가 직접 간 게 아니고 네. 그 시스템으로. 내부 전산망. 네, 내부 전산으로. 그러니까 소위 뭐라고 하더라 비밀 소위 이제 군사 작전 관련해서 통신하라고 사용된 망인데 거기다 이걸 보냈다는 거 아니에요? 네, 네, 언론 보도가 나왔죠. KGX라고. 네. 제가 그 말은 진짜 정보인으로서 끝까지 안 밝혔어요. 물어봐도. 예. 시스템이라고. 그 나왔더라고요. 내용이. 예. J6라고. 예. 그것은 결론적으로 일반 문건은 못 가고 그 전쟁과 연결되는 원래 용도는 전쟁 때. 전쟁과 연결되는 정보작전 장비입니다. 예. 정보작전 장비. 정보작전 유통 장비입니다. 예. 원래 전쟁 났을 때 전쟁 때 이제 중요한 정보를 청와대에 직보하려고 만든 라인 아닙니까? 그리고 평상시도요. 예. 평상시도. 정보 작전 라인. 예. 근데 여기다가 이제 댓글 몇 개 달아가지고 지금 참만 바꿨다 이런 보고서가 갔다는 거 아닙니까? 네. 그게 지난 10월 국방부 TF팀 조사 결과 다 사실로 확인이 됐죠. 그건 또 중요한 내가 뉴스를 한번 봤는데요. 네. 거기에 그 온라인 시스템의 그 자료가 2012년 11월 1월 달까지만 있다 하더라고요. 11월 15일까지만. 네. 그 나머지는 어디 갔냐 이거지. 거기에 만약에 서버를 접근해서 그 자료를 인멸시켰다면은 그건 용서받지 못할. 그러니까 그 기간에 계속 활동을 한 거죠, 당연히. 했죠. 근데 이게 없다는 거 아닙니까? 한 20명 없다 하더라고요, 보니까. 네, 지운 거죠. 그 적폐청산에서 국방부 적폐청산에서 발표한 거 보니까 11월 15일부터는 없다고 나오더라고요. 일부만 발견됐죠. 네. 그때가 더 극심했겠죠. 선거가 얼마 안 남았는데 이제. 네. 그러니까 그때 이제 극심한다는 것은 그 사무실 내에서는 할 수가 없어요. 네. 사무실 내에서는 제한된 인원만 할 수 있습니다. 그리고 나머지 다 집에 가자는 거죠. 이건 어떻게 생각하십니까? 직접 물론 정치에 직접 개입하는 댓글을 다시지는 않으셨지만. 이제 계속해서 주장하는 게 사이버 대원들이 이제 78만 건 정도의 댓글을 달았는데
정치관여 지금 이제 지워진 거라고 의심하시는 그 대목은 빼버리고 예. 남아 있는 것 중에 정치관여 댓글은 대략 1%밖에 안 된다. 아 이거 하루에 10건도 안 되는데 이거 가지고 왜 문제를 삼느냐, 사람 구속시키냐 이런 참군인 더군다나 김관진을 이렇게 이제 계속 논리를 펴잖아요. 직접 일을 하신 분으로서 물론 이건 은폐되거나 삭제되거나 사라진 댓글은 빼고 얘기하는 겁니다. 남아 있는 것만 가지고 따졌을 때 1%밖에 안 된다. 여기 대해서 뭐라고 하시겠어요? 1%지만은 그 당시에 내가 이제 주장한 것이 댓글 다는 자체는 정치 관여다가 해를 강조를 한 거죠. 그 우리 사이버 심지어는 그런 이렇게 한 게 아니고 영상 원고 티어 카툰을 만들어서 상대편에 알리는 거지. 북한 주민한테. 북한군과 북한 주민한테. 근데 그거 뭐 언론에서 70만 몇만 건 중에서 뭐 8천 건이나 한데 그러면 8천 건은 이건 우리 국민만 보고 그 나머지는 북한 주민과 북한 군인이 봤냐 이거지. 맞지가 않아요, 그것이. 그러니까 이게 78만 건 전체가 북한 주민을 상대로 혹은 북한 군을 상대로 사이버 심리전 하라고 하는 건데 이거 전부 다 내국인을 상대로 한 거 아니냐. 그렇죠. 예. 그리고 더 나가서 거기 또 한마디 있더라고요. 북한군의 선전선정에 대비하기 위해서 북한군의 선전선정 대비하는 사이트가 따로 있어요. 제한되어 있습니다. 거기는 단방이다 보니까 우리가 댓글을 못 달아요. 만약에 북한군이 댓글을 단다 하면은 북한군 친북 국가나 중국 등등 가서 인터넷 닿으면 모르지. 그 인터넷 닿으면은 그 차단시키는 것이 우리 목적이지 그 댓글 달는 것이 우리 목적이 아니죠. 그러니까 이제 실제 북한 쪽에서 무슨 댓글을 제3국에 단다거나 북한이 한국을 상대로 한 여론조를 한다면 거기 가서 댓글을 달거나 그 IP가 국내에 침투하지 못하도록 해야 되는 거지. 자국민을 상대로 해가지고 지금 무슨 4대강 홍보하고 이게 무슨 사이버 사령부가 할 일이냐 그 자체로 이런 말씀이신 거고 아주 명쾌합니다. 그러니까 거기서 8,800건도 이제 팩트상으로도 이제 좀 맞지 않는 게 이제 최근 그 국방부 TF팀 조사 결과 자체적으로 매체를 만들어서 운영했다. 그리고 정치인들을 상대로 한 희화화 그림이 또 새롭게 추가 발견됐고 그러니까 최근에도 추가로 수집되고 발견된 증거들이 더 있거든요. 그런데 이 8천여 건 얘기하는 거는 지난번 그러니까 몇 년 전 수치를 가지고 그러니까 얘기를 하는 그건 거죠. 아무 의미 없고요. 내가 그 한 팩트를 빼겠습니다. 심리전은 아측이 아닌 우리가 아닌 다른 국가나 북을 상대로 하는 거다. 다른 국가나 기타 국가나 집단 개인 등을 대상 기억에 아무리 떠올려봐도 이런 주요한 사건에 주요한 장과 실장이 구속됐다가 구속적부심 통해 가지고 다시 풀려나는 경우는 아무리 생각해도 없습니다. 처음 있는 일이고요. 자, 그런데 여기서 이제 쟁점이 되는 것 중에 하나가 모신 이유가 이겁니다. 다금바리 선생님? 네. 쟁점이 되는 이유 중에 하나가 이겁니다. 쟁점이 되는 사안이. 거기 이제 보고서에 칸에 V자 표시를 하게 돼 있다. 확인하면. 근데 이제 이 V자에 대해서 검찰과 영장을 발부한 영장 판사는 이것은 사실상 댓글 공장을 승인하고 지시한 것이다. 오케이 하라고 한 것이다고 그런 의미라고 지시한 사람으로 이제 봤는데 변호인단은 이거는 그냥 봤다 이런 게 있다는 걸 그러니까 지시 이걸 하라고 지시한 게 아니다. 이런 게 있구나 봤다는 표시에 불과하다. 의미를 축소했어요. 그런 식으로 지금 계속 여론몰이를 하고 있는데 주말에는 직접 들고 가서 보고를 하신 당사자 아닙니까 선생님? 네. 주말에는 단장 역할을 하셨으니까요. 네. 그러니까 이 V자의 의미가 뭔지를 그 현장에서 직접 겪으신 분이 아닙니까? 이 V자의 의미가 그냥 봤어 하고 쑥쑥 넘어가는 겁니까? 의미가 뭡니까? 제가 공직생활하는 경험으로 봐서 내용의 V자를 표시한 것은 그게 관전 포인트에서 내가 관심을 가지고 있다는 것을 의미한 거이고 관심을 가지고 있다. 매일 이루어진 자, 또 이런 얘기도 합니다. 뭐냐면 이 댓글을 본 적도 없다. 이 장관은 계략적인 것만 알지 댓글을 본 적도 없는데 어떻게 지시를 한단 말이냐 이런 식의 변호도 있어요.
여기 대해서는 뭐라고 하시겠습니까? 그러니까 참여정부실 우리 합참 의장이실 때 우리 김관희 장관님께서는 예. 그때는 댓글을 본 일이 없죠. 예, 왜냐하면은 그 당시는 그야말로 인트로 공간에서 예. 영상과 원고와 카툰 같은 걸 가지고 어떻게 북한이나 주민들을 동요할 수 있을까. 예. 그것을 기초 단계였기 때문에. 예. 그러나 그것이 이상하니 참여정부가 끝나고 이명박 정부가 들어서부터 예. 이 점정적으로 진화해 갔죠. 예. 그 진화인 국민을 상대로 거꾸로 북한이 아니라. 정점이 이제 그치 많이 왔지 이렇게. 예. 그러니까 이것이 뭐 이태하 단장이 책임있다, 연재고기가 책임있다는 걸 떠나서 그 당시 초대 2대 3대 장관님들, 예. 초대 2대 3대 의장님들, 예. 초대 2대 3대 정책 실장님들 예. 명백히 말씀을 하고 피력했으면 좋겠어요. 그래야 일이 빨리 끝나지 내 책임이 아니다, 네 책임이 아니다 한다는 것은 우리가 오히려 우리 국방 안보를 약화시킬 우려가 있다고 저는 봅니다. 제 이제 질문의 요지는 이제 어떤 거냐면, 김관진 전 장관 쪽에서 댓글을 내가 직접 그 내용을 본 적도 없다. 몇천 개가 되는데, 몇천 개의 댓글을 직접 본 적이 없겠죠, 당연히. 근데 이걸로 이제 자기는 계략적인 현황만 보고밖에, 예. 그 내용을 근거로 보고서를 만들기 때문에 예. 굳이 서명을 안 해도 매일 들어가는 보고서는 지시와 승인이 포함됐다고 저는 생각합니다. 당연히 그 실제 결재를 받으러 가셨던 분의 판단이 이러하고 실제 또 이런 문건에 예를 들어서 이런 부분은 더 알아봐라. 이런 부분은 어떻게 해라. 이런 내용도 있지 않습니까? 그렇죠. 만약에 그 당시에 그 지시와 승인이 안 했으면은 예. 뭐 간헐적으로 하는 보고서 아니고 예. 매일 가니까 예. 이거 보고서 다음부터 이렇지 마. 예. 만들지 마. 예. 라고 지시했으면은 굳이 이태하 단장과 연재옥 사장이나 옥동호 사장이 왜 보고서를 만들겠습니까? 그렇죠. 예. 예. 나는 그에 대해서는 참 나도 공직을 했지만은 말도 안 되는 소리다. 말에 동조할 수 없습니다. 예. 만약에 이거에 승인과 지시의 의미가 없다면 말씀하신 대로 이거 매일 왜 가져와? 그렇죠. 하면 끝나는 거거든요. 네. 예. 근데 매일 보고 매일 체크를 했다는 건 이전 거를 승인하고 앞으로를 계속 지시하는 거 아닙니까? 네. 연속하라고. 네. 당연한 이야기고. 그리고 피드백도 있었죠. 장관 쪽에서. 네. 당연히. 네. 뭐 예를 들면 어떤 피드백이 있습니까? 통상적으로 이제 장관님께서는 원본이다 보니까 다른 장관님과 의장님 정책실장급만 우리 이제는 관심을 갖죠. 예. 가지면은 항상 그 해수에 와서 뭐 체크사항이 있나, 예. 뭐 지시사항이 있나. 그리고 나서 이제 그날 오후에 한 16시경에 예. 회의를 하죠. 예. 회의. 그래서 뭐 어떤 피드백이 있습니까? 그 당시 기억은- 피디본 내가 저기 나가실 때는 피디본인데 줄 쳐진 걸 내가 많이 봤죠. 이런 줄이 쳐져 있다. 피디본 내가 큰 내용은 못 봤지만. 예. 김관진 전 국방장관, 임관빈 전 국방부 정책실장. 두 사람의 석방에 대해서 말들이 많고 비판 여론 많죠. 네. 지난주로 끝내려고 했는데, 네. 두 분이 석방이 되는 바람에 다시 나오셨습니다. 군 사이버사령부 530 심리전단 김기현 전 부이사관님, 다금바리 일명. 안녕하십니까. 네, 안녕하십니까. 네. 그리고, KBS가 파업을 하는 바람에 이렇게 여러 방송국을 떠돌고 있는, 네. 부유하는 이재석 기자 나오셨습니다. 네, 안녕하세요. 네. KBS. 우선, 김기현 선생님, 네, 석방될 줄 모르셨죠? 몰랐죠. 네. 구속영장이 발부가 됐는데 갑자기 두 사람 다 석방되고 이런 건 뭐 전례가 없는 일이거든요. 예. 깜짝 놀라셨죠? 저는 신문을 보고 알았습니다. 뉴스를 보고 알았습니다. 예, 모두가 뉴스를 보고 알았습니다만. 예. 여기 대해서 혹시 이재석 기자님은 요즘 뭐 할 일 없으시고. 네. 그러니까 날마다 파업 집회를 하고 있습니다. 예. 네. 예. 마이크를 좀 당겨 주십시오. 예, 예. 네. 혹시 취재 좀 해보셨어요? 법조계 전반이나. 그러니까 뭐 제가 알고 있는 그 법조계에 지금 종사하고 있는 취재원들에게 물어봐도 예. 예, 한결같아요. 답은. 예. 그러니까 말이 안 되니까요. 예. 예. 아예 이제 처음부터 불구속이었으면 모를까. 이제 구속이 예. 됐다가 이렇게 또 되는 경우니까. 두 매우 사람 다 이례적이다. 게다가. 예. 예. 이건 말도 안 되는 대단히 이례적이라는 표현도 부족해요. 이런 경우 있습니까? 상상해 보세요. 후속 결과 보고를 가지고 예.
매일 보고를 했을 때는 예. 승인과 지시를 의미한다고요. 계속 이 일을 활동하라는 거 아닙니까? 네. 승인과 특히 지시. 이제 우리 사이버 사령부의 문건은 예. 아침에 일찍 나와서 예. 사령관이 스타트를 하고 예. 또 단장이 스타트를 하고 예. 그러고 나서 결과물을 밀봉해서 예. 봉투에 밀봉해서 가방에 이어서 예. 사람이 인편을 가지고 와서 예. 장관실에 전달하는 순간 예. 장관이 뜯어본 순간 예. 그때부터 그 내용에 인지와 승리 의미가 포함됩니다. 예. 그리고 나서도 덮는 순간 예. 다시 돌려줄 때 예. 지시가 이루어지는 그 거고. 과정을 거쳤기 때문에 예. 승인과 지시가 포함된다고 봅니다. 단, 예. 한 달에 한두 번 건을 갖다 예. 일반 결제문에 예. 이어가지고 통상적으로 보고 나서 이렇게 했다면은 예. 그 인지했다는 걸 의미를 볼 수 있죠. 아, 그렇죠. 네. 뭐 한 달치를 요약해가지고 이런 일이 있을 거나 하고 인지했다. 그럴 때 부인하면 인지지만 네. 이건 매일매일 어제 한 일을 확인하고 그리고 내일도 또 할까요? 라는 승인을 하고 그렇죠. 지시하는 의미란 말이죠. 어제 일을 잘했구나. 내일도 또 해. 이런 의미라는 거 아닙니까? 당연히. 그러니까 그 당시에 내가 방금 나왔잖아요. 매일 이루어지는 후속 보고이기 때문에 예. V자일 뿐 승인과 지시가 의미가 함축되어 있다. 네. 그것은 뭐냐면은 그 2012년도 2월 달에 사이버사 작전 지침이 있잖아요. 예. 그 내용을 근간해서 서명을 했잖아요.